재료들이 기분이 좋나 본데? 약품 처리라도 받아볼 텐가. 전탄격발. 여유가 생기겠어. 그런 의미에서 필리뿐 받아볼 텐가. 쌍화 찬전 부탁하지. 금방 타드리겠습니다. 너는 좀 자질이 있는데 죄송해요. 나중에 따로 잠시 인정할래. 어지러워서 못 봤어요. 뭐, 또 대단한 일이라도 하신 거겠죠? 받아볼 텐가. 이것밖에 못하나. 그래, 딱 반쯤 죽여보자. 샵소장. 2항에 맞추려면 그게 예상한 체격이지. 것보다 움직임이 더 좋구나. 다소 즐겁군. 총알값 아까울 노래. 관두죠. 희망 없는 전투를 연장시켜봤자 그 끝에 뭐가 남겠어요? 받아볼 텐가. 정지. 벗어날 수 없다. 정지. 벗어날 수 없다. 달빛조차 잘려나갈 올곧은 하나. 훌륭하군. 한 수 배웠네. 전력으로 상대해봐. 전탄격발. 전력으로 상대해봐. 전탄격발. 사실은 그렇게 대단한 일도 아니에요. 혹시 칭찬을 바랐다면 엔젤라님이나 말쿠트를 부르는 편이 나았을 거예요. 제가 아니라요. 받아볼 텐가. 개체에게 치명적인 손상을 입히는 데 성공했습니다. 앞으로의 전투도 이대로만 부탁드리겠습니다. 구속구가 나의 폭력을 저지하기엔 연장 솜씨 턱없이 모자라지. 선물 만들고 도구 연습만 하는 구속구가 것이요. 나의 폭력을 저지하기엔 너무 과한. 턱없이 모자라지. 맞아. 살살해. 그러다 뼈가 찢어지면 칼 속에서 뼈가 씹힐 거라고. 적 개체에게 이상 현상이 보이네요. 귀찮더라도 무시하면 안 될 거예요. 받아볼 텐가. 다소 즐겁군. 웃기는 자. 끝나고 나서 받아볼 고래구이 파티를 열어주겠다고. 기억이 좀 났나? 그렇게 서 있어. 아, 완전 목표. 과감한 판단이었어요. 중계하듯이 전력으로 상대하니까. 그래도 완전 좋은 판단이었던 건 사실이네요. 뭐냐? 너는 좀 자질이 있는데 나중에 따로 받아볼 텐가. 인정할래. 차코자리라. 예상한 것보다 움직임이 더 좋군. 그렇게 서 너무 있어. 과했는데. 맞아. 살살해. 그러다 뼈라도 찢어지면 칼 속에서 뼈가 씹힐
무레배들도 하나씩 흩어져 가고 있네. 이대로 전부 조각낼 수도 있겠지. 귀하들의 검법이 우수했군. 받아볼 텐가. 그렇게 서 있어. 달빛조차 잘 나가다 목도로. 몰고든 하나. 그렇게 서 한도 있어. 배웠네. 목이 떨어진다. 처음은 동료는 그런 생각 안 하는 개체들이 더 월등한 환경에 놓여 있습니다. 받아볼 텐가. 이 정도로 저들이 우세를 점할 줄은 몰랐는데 정부의 부족은 그렇게 서 있어. 제법 좋은 일이었습니다. 저런 실력적인 그렇게 서 대결사가 있어. 도시에 많아져야 할 텐데 말이야. 곧 노력해. 끝이 얼마 남지 않았네요, 관리자님. 이곳은 언제나 끔찍하니까 마지막만큼은 황홀했으면 받아볼 좋겠어요. 이 구속구가 나의 폭력을 저지하기엔 턱없이 모자라지. 알아서 술 먹은 독보들은 좋은 폭력이었어. 약점을 치는 것 같네요. 단경발. 물렁물렁한 곤약 같은 놈이 있어. 차타 대기만 해도 썰려 나가는 걸 보니 분위기가 이상하다오. 받아볼 텐가. 공장장이 화났을 때도 이런 분위기 아니었어. 단경발. 잘 썰렸다. 깔끔한 절단력인걸? 단경발. 연장 솜씨가 현란하지요. 선물 만들고 도구 연습만 하는 것이오. 단경발. 절묘한 한압이었군. 저기 술에 취한 한량처럼 허둥거리니 승기를 세운다면 지금이겠구나. 받아볼 텐가. 이 구속구가 나의 폭력을 저지하기엔 좋아. 턱없이 이번에는 모자라지. 제대로 들어갔어. 뛰어난 병사라도 적재적소에 쓰지 않는 무위무능. 받아볼 텐가. 우선 전황부터 살피고. 전국 정부를 읽었다. 남에게는 칼을 휘두를 일 아닌가. 단경발. 네, 잘 들어갔네요. 크게 의미 있는 성과는 아니지만요. 그럼 상황이 유리해졌네요. 이렇게 할 수 있으면서 지금까지 그러지 않았던 건 주어진 일이 아니었기 받아볼 때문일까요? 텐가. 다소 즐겁군. 총알값 아까울 내가 우울해 보이는데
받아볼 테니까 기회겠어요. 아, 저게 완전 전력으로 상대해봐. 전탄격발! 죄송해요. 잠시 어지러워서 못 봤어요. 뭐 또 대단한 일이라도 하신 거겠죠? 귀하들의 면면을 둘러보고 몸을 보함이 어떨지, 혹은 후일을 기약하고 도망을 받아볼 테니까 개체에게 치명적인 손상을 입히는 데 성공했습니다. 앞으로의 전탄격발! 전투도 이대로만 부탁드리겠습니다. 물렁물렁한 곤약 같은 놈일세. 카타 대기만 해도 썰려 나가는 걸 보니 받아볼 테니까 그렇게 서 있어. 이런 기술이 있으면 좀 배우고 싶은데? 저놈들 흐름이 바뀌었어. 저쪽 주장이 하나 받아볼 있나 테니까. 본다. 정지. 벗어날 수 없다. 잘 썰렸다. 깔끔한 절단력인걸? 개체들이 더 월등한 환경에 놓여 있습니다. 이 정도로 저들이 우세를 점할 줄은 몰랐는데 정보의 부족이군요. 받아볼 테니까 전탄격발! 제법 좋은 일격이. 저런 실력 있는 해결사가 도시에 많아져야 할 텐데 말이야. 정지. 벗어날 수 없다. 노력해야겠네요. 좋아, 이번에는 제대로 들어갔군. 비상용! 비상용! 재료가 곧 상할 거라움. 선물도 못 만둠. 비상! 시끄러움! 그만 받아볼 소리치고 테니까. 빨리 돌아오! 이 구속구가 나의 폭력을 저지하기엔 턱없이 모자라지. 잘 들어갔네요. 크게 의미 있는 성과는 아니지만요. 정지. 벗어날 수 없다. 올바른 방법으로 개체에게 그렇게 서 일격을 있으니. 가했군요. 목이 떨어질 이것이 수밖에. 바로 정보의 힘입니다. 너희 괜찮은 거냐? 한송장이 다 됐군. 받아볼 테니까 전탄격발! 뭐냐? 너는 좀 자질이 있는데 나중에 따로 인정할래. 전탄격발! 이것밖에 못해. 죄송해요. 잠시 어지러워서 못 봤어요. 총알값 아까울 또 대단한 일이라도 하신 거겠죠?
받아볼 텐가. 이 구속구가 나의 폭력을 저지하기엔 절면 하나 턱없이 모자르지. 정지. 벗어날 수 없다. 물렁물렁한 곤약 같은 이것밖에 못한다. 따뜻해기만 썰려나가는 걸 보아 맞아. 살살해. 그러다 뼈라도 부서지면 살 속에서 뼈가 찢길 거라고. 개체에게 치명적인 손상을 입히는 데 성공했습니다. 앞으로의 전투도 이대로만 부탁드리겠습니다. 받아볼 텐가. 이 구속구가 나의 폭력을 저지하기엔 꽤 나쁘지 턱없이 않은 모자라지. 공격 방식이었어. 선배는 그걸 한눈에 그렇게 서 있으니 뭐 지금이지. 그렇게 서 있으니 아 목이 완전 떨어졌어. 과감한 판단이었어요. 중계하듯이 말하. 모래배들의 잠옷 유쾌해 보이는군. 청주라도 걸친 건가? 받아볼 텐가. 장치에 긍정적인 알림이 들어왔어요. 그런 기계 안 들여다봐도 딱 보이네. 너희 완전 기세 등등이다. 받아볼 텐가. 전탄격발. 다소 즐겁군. 이런 그새 정신을 잃었나. 받아볼 형제의 원한이 정부의 추가 전력으로 승대와 갚아주지. 전탄격발. 네, 잘 들어갔네요. 크게 의미 있는 성과는 전력으로 승대와 전탄격발. 절면 하나 되었고 이럴 땐 망설임 없이 공격하는 것이 받아볼 텐가. 스승님. 정확하다. 지금이 바로 기회다. 전력으로 승대와 전탄격발. 꽤 나쁘지 않은 공격 방식이었어. 선배는 그걸 한눈에 알아보셨네. 뭐 기본이지. 뒤로 무르 수단은 이제 남지 않았네. 그저 발검하여 앞으로 맞설 뿐. 모래배들에게 차가운 검격을. 받아볼 텐가. 이 구속구가 나의 폭력을 저지하기엔 올바른 턱없이 방법으로 모자르지. 개체에게 일격을 가했군요. 이것이 바로 정보의 힘. 때가 왔다, 선원들이여. 자, 너를 깎아내라. 재료들이 기분이 좋나 본데? 약품 처리라도 했나봐. 받아볼 텐가. 네 차례다. 위대한 즐거워. 총알값 아까울려나. 개체들이 더 월등한 받아볼 환경에 놓여 테니까. 있습니다. 이 정도로 저들이 우세를 점할 줄은 몰랐는데 정보의 부족입니다. 전력으로 승대와
전탄격발. 이쪽에서 좀 앞서는데 쟤는 어디 출신이냐? 나도 좀 마음에 드는데. 받아볼 테니까. 분위기가 이상하다. 받아볼 테니까. 공장장이 화났을 때도 이런 분위기 아니었어. 그럼 도망쳐야 하는 거잖아. 전탄격발. 아, 완전 과감한 판단이었어요. 주의하듯이 말하지 좀 마시라니까. 그래도 완전 좋은 판단이었던 건 사실이에요. 이번에는 제대로 들어가. 전탄격발. 연장 솜씨가 현란하슈. 선물 만들고 도구 연습만 하는 것이요? 어디서 이상한 소리 안 나와? 받아볼 테니까. 저거 보시오. 뭔가 큰일 날 것 같지 않아? 전탄격발. 전탄격발. 꽤 나쁘지 않은 공격 방식이었어. 선배는 그걸 한눈에 알아보시는군요. 잘 들어갔네요. 기본이지. 크게 의미 있는 성과는 아니지만요. 나를 들뜨게 만드는 일은 많지 않지만 이번엔 그 귀중한 경우의 수에 들어맞았군. 잘 놀다 간다. 회수하지 않은 탄피는 팁이다.